আসসালামু আলাইকুম। আজকে আপনারারে খুব মজার একটা রেসিপি দেখাইমু, পুটি মাছর ঝুল। সো আমরা ইখানর মাঝে, মিশিগানর মাঝে, যদিও বাংলাদেশর লাখান ইলাখান ফ্রেশ পুটি মাছ পাওয়া যায় না, তার বাদেও ফ্রোজেন পুটি মাছ আনিয়া বালা করিয়া আমরা ধইয়া লবণ আর হলুদ দিয়া মাখাইছি। মাখাইয়া গরম তেলর মাঝে ফ্রাই করমু ইগুনতরে। সো আমরা একটা প্যানর মাঝে তেল লইলিছি। আর তেল লইয়া তেলটারে গরম করিয়া পুটি মাছ ওগুন আস্তে আস্তে একটা একটা করি ছাড়িলিমু, যাতে একটা একটার লগে লাগে না, ওলাখান আমরা করমু মাছ ফ্রাই। মাছরে একটু কড়কড়া করি আমরা ফ্রাই করমু। দেশর খাওয়া অয় যেন পুটি মাছ দিয়া কড়কড়া করিয়া ভাত, গরম ভাতর লগে, উফ, খুব মজা লাগে। তো আমরা মিশিগানর মাঝে ওইলাখান পাওয়া যায় দেশর মাছ কিছু, কিন্তু দেশর লাখান স্বাদ না মিললেও দেশর, মানে একটু বুঝা যায় আর কি যে যাও একটা মাছ খাইরাম আমরা অ্যাট লিস্ট, আলহামদুলিল্লাহ। সো আমরা মাছ ইগুনতরে উল্টাইয়া দিরাম। উল্টাইয়া দুইও বায়দি বালা করিয়া ফ্রাই কররাম। দেখতে পাররা একটা কড়কড়া, আর ইটা আপনারা হুদাও কড়কড়া কড়কড়া করি বিরান করে খাইতে পারবা। সো আমরা একটা ঝুল করমু, মাছর ঝুল করমু। মাছে ভাতে বাঙালি আমরারে কওয়া অয় যেন, সো আমরার মাছ না অইলে অয় না। সো আমরা অউ তেলর মাঝে ফ্রাই করা বাদে অউ সেম তেলর মাঝে রসুন বাটা দিলাইমু। রসুন বাটা 1.5 চামচ দিলাইমু, 1 চামচ আর আধা চামচ। গরম তেলর মাঝে দিয়া বাদে পিয়াইজ দিলাইমু 2 টেবিল চামচ। মশলাটারে আমরা ভুনমু বালা করিয়া। সো ওগুন মিশাইলিমু একসাথে। পরে আমরা স্বাদ মতো লবণ দিলাইলাম। মাছের ঝুল গরম ভাতর লগে খাইতে আলাদা মজা। দেশর কথা মনো অই যায় অ্যাকচুয়ালি। দেশো যে কুনু জাতর মাছ খুব মজা করি খাওয়া অয়। সো ইখানর মাঝে হাফ চামচ দিলাইলাম আমরা হলুদ, আর 1 চামচর মতো আমরা মরিচ দিলাইলাম, আর ধনিয়ার গুঁড়া দিয়া আমরা বালা করি মিশাই দিলাম মশলাগুনতরে। পরে আমরা ইখানর মাঝে টমেটো দিলাইলাম, দুইটা টমেটো, ফাকনা টমেটো, আর বেশ করিয়া কাঁচামরিচ দিয়া আমরা এই মশলাগুলা একসাথে মিশাইলিমু। যে কুনু মাছর উসর কিংবা খাখরি টাইপর যে কুনুতাত আপনারা টমেটো, ফাকনা টমেটো যদি দেইন, মানে স্বাদটা আরো একটু বাড়াইলায়। অনেকে আছে টমেটো বালা পাইন না, কিন্তু আমি মনো করি আপনারা মাছো টাছো যদি একটু টমেটো দেইন, খুবই মজা লাগবো। সো আমরা একটু ঢাকিয়া দিলাইছলাম মশলারে ভুনার লাগি। দিয়া ইখানো আমরা কুনু আগে আমরা যে গুড়িয়া থইছি, কুনু পানি টানি দিছি না। সো বাদে আমরা পানি দিয়া বালা করি মশলারে নাড়মু, ভুনমু। আবার আমরা ঢাকিয়া দিলাইমু। সো আমরার মশলা রেডি। দেখউক্কা আমরার ঝুল রেডি অইগেছে। অউ পর্যায়ে আমরা অউ ফ্রাই করা মাছ ওগুন অউ ঝুলর মাঝে দিলাইমু। দিয়া বালা করি নাড়িয়া দিমু, যাতে মাছর ভিতরে মশলা ওগুন, ঝুল ওগুন বালা করি ঢুকতে পারে। দেখরায়নি, খুব লোভনীয় লাগের দেখতেই। পরে আমরা ঢাকিয়া দিলাইমু। আবার উঠাইয়া দেখরাম আমরা কিলাখান অইছে তরকারিটা, নাড়িয়া দিমু। আর বেশি করি আমরা ইখানোর মাঝে ধনিয়া পাতা দিলাইমু। মাছর তরকারি ধনিয়া পাতা না দিলে মানে চিন্তাও করা যায় না। সো আমরা আবার নাড়িয়া দিলাইরাম। দেখতে পাররা কত মজার অইছে, দেখতেই লাগের। আমরার পুটি মাছর ঝুল রেডি। খুব সুন্দর কালার আইছে, খাইতেও অসম্ভব মজা অইছে। যারা যারা দেশের মানুষ আছইন, যারা আমেরিকাত আছইন, তারা যারা দেখছইন, তারা ট্রাই করবা পুটি মাছ আনিয়া ওলা খাইবার। খুবই সহজ রেসিপি, ইজিলি আপনারা বানাইতে পারবা। গরম ভাতর মাঝে নাগামরিচ, লেবু দিয়া, মাছ দিয়া, ঝুল দিয়া, বালা করি মাখাইয়া খাইতে অত মজা। সো আমরা ঝুল উল দিয়া বালা করি মাখাইলিরাম ভাতরে। নাগামরিচ, গার্ডেনর নাগামরিচ। মাই গো মাই, এত মজা। এক কামড়। লোভাইছি নি আপনারা সবর? ওরকম খাইতে চাইলে রান্দিবা, রান্দিয়া খাইবা, ট্রাই করবা, রেসিপি ফলো করবা, আমরার চ্যানেলরে সাবস্ক্রাইব করবা, লাইক মারবা, শেয়ার।